রে পুত, ডাক্তর দেখাইতে সমস্যা কিতা? চেষ্টা করতা, চেষ্টা করলে এমনেউ ফল মিলবো, বুঝছো নি? কিওর চেষ্টা? কিওর চেষ্টা? তুমারে তো আমি বারবার কইছি, মরা গাছো পানি ঢালিয়া কুনু লাভ অইতো না। ওগুরে বিদায় করো, আমারে আরেকটা বিয়া করাও। গিট্টু, যা মাতবার মাতিলিছস, আর মাতিস না, মুখ সামলাইলা। আমি আমার বন্ধুরে কথা দিছি, কথা দিছি আমার বন্ধুরে যে আমার বন্ধুর ফুড়িরে কুনু সময় আমি কষ্ট দিতাম না, দুঃখ দিতাম না, নিজর ফুড়ি হিসাবে রাখমু। আর তুই কিতা কইরে? আব্বা, বাদ দিলাইন না। আর কত? প্রতিদিন সকালে ডাক্তরর কাছে যাওয়া, কবিরাজর কাছে যাওয়া, আর যাওয়া লাগতো না আব্বা, বাদ দিলাইন। আমার আর ভালা লাগের না। প্রত্যেকটা দিন আপনার ফুয়ার এই ধরনের কথা হুনতে হুনতে আমি বিরক্ত অই গেছি আব্বা। আপনে আমার লইয়া আর কুনু বৃথা চেষ্টা করইন না যেন। দেখো, দেখো চুরর মাগর বড় গলা। এমনেও তো আমারে বাপ ডাক হুনাইতো পারে না। কি লাম্বা লাম্বা মাত মাতের। চুপ কর, বেটিরে দুষাদুষি করিস না, বুঝছস নি? তোর কপাল খারাপ, তোর আমল খাইছলত বেশি বালা, এর লাগি তো আল্লায় তোর ঘরো কুনু বাইচ্চা কাইচ্চা দিরা না। আব্বা, তুমি আমারে দুষবায় না, আমারে দুষো কেনে? তুমার বন্ধুর ফুড়ির দুষ। বেটাইন্তর কুনু দুষ থাকে নি আব্বা? আমারে কও চাই। না, না, কিওর বেটাইন্তর দুষ? দুনিয়ার যা দুষ আছে, সব তো বেটিন্তর। ও আব্বা, আপনার আল্লাহর দোহাই লাগে, আপনে আমারে অনুমতি দেইন, আমি গিয়া আমার আব্বার কান্দাত কয়টা দিন থাকিয়া আই। মাই গো, ইখান তুমি কইও না। তুমি যুদি অখন তুমার বাপর বাড়ি যাও আর তুমার বাপে যুদি ইতা হুনে, তে তুমার বাপে আমারে দুষবো, আমারে ভুল বুঝবো, কইবো, "হে গরিব গতিকে তার ফুড়িরে আমি আনিয়া খরাপি কররাম, অবহেলা কররাম।" আব্বা, তুমি একটা জিনিস বুঝরায় না আব্বা, তুমি কিন্তু মানবতা দেখাইতে গিয়া, তুমার বন্ধুর মানবতা দেখাইতে গিয়া তুমার ফুয়ার লাইফটা নষ্ট কররায়। একটা বার তুমি চিন্তা করছো তুমার ফুয়ার কথা? ফুয়ার কথা চিন্তা করছো না, হারা জীবন তুমি তুমার বন্ধুর ফুড়ির কথা চিন্তা করি আইছো। এই হারামির হারামি, তোর কথা যুদি চিন্তা করতাম না, বুঝছস নি, তে ই বেটিরে লইয়া আমি দিনে রাইতে মুল্লা, কবিরাজ, ডাক্তরর গেছে আমি গেলাম না অনে, আমি চেষ্টা কম করলাম না রে, তোরে বাপ ডাক হুনাইতাম করি, বুঝছস নি? ও আব্বা, আপনে কারে কইরা, কারে বুঝাইরা? তানরে নি, তানর চউখো তো ইতা কিচ্ছু পড়ে না, আপনে যত কষ্ট কররা। আব্বা, আমি আপনারে একটা কথা কই, আমি কিন্তু মন থাকি কইরাম, আপনে তানরে একটা বিয়া করাই দিলাইন। আমার মত আছে, আমি কুনু ঝামেলা করতাম না। আপনে যুদি চাইন আমি লিখিত দিতাম, তাও দিমু। তারপর আপনে তানরে বিয়া করাই দিলাইন। না গো মাই, ই মাত কান্দা তুমি মাতিও না, ই নাম কান্দা লইও না। আমার বংশর বাত্তি নাও যুদি জ্বলে, এরপরেও আমি তারে দ্বিতীয় বিয়া করাইতাম না, কারণ আমার কুনু রেকর্ড নাই, বুঝছো নি? আমার বংশর কুনুগুই দুই বিয়া করছে না, আর হে করিলিবো নি। হুনো আব্বা, তুমার সব রেকর্ড আমি ভাঙ্গিলিমু। তুমি যুদি আমারে বিয়া না করো, তাইলে তুমার অনুমতি ছাড়া আমি বিয়া করমু। পারলে কিতা কইলি? আব্বা। তুই চুপ, মাতিও না। তুই আমার অনুমতি ছাড়া বিয়া করবে। তে আরেকটা জিনিস তুই কান খুলিয়া হুনিয়া রাখ, যেদিন তুই দ্বিতীয় বিয়া করিলিবে আমারে না জানাইয়া, অউ দিন মনত করিলাইস, তুই ই বাড়িত আইয়া ঢুকতে পারতে না, ই ঘরো আইয়া ঢুকতে পারতে না, তোরে আমি ত্যাজ্য করমু মনে করমু, গিট্টু নামে আমার কুনু ফুয়া আছিল না, থাকতো না। আব্বা, আব্বা, আপনার আল্লাহর দোহাই লাগে, আপনে ই কাম করবা না। তানরে তানর মতো করিয়া থাকতে দেইন। তাইন যে কাম করলে তানর ভালা লাগে, তানরে অউ কাম করতে দেইন। তারপর আপনে ইতা করইন না যেন, আব্বা। মাই গো, তুমি আমার কথার উপরে উঠিও না, বুঝছো নি? আমার কথার লগে মাতিও না। তুমি যুদি ইতা করো, তে আমার দুঃখ নিবারণ কার গেছে গিয়া করমু, বুঝছো নি? আর তুমার বাপে হুনলে আমি তুমার বাপরে কিতা জুয়াপ দিমু জানো না? হে আমার কত জানর দুস্ত। আব্বা, তুমি আজকে তুমার বন্ধুর ফুড়ির লাগি আমার শরীলো আত তুলিলিছো। ঠিক আছে আব্বা, আমি দ্বিতীয় বিয়া করতাম না। তুমার যেলা ভালা মনে অয় তুমি অলাউ চলো, আমি কুনটাত বাধা দিতাম না। কেনে মাততায় না? মাতো। অতদিন থাকি তো মাতিয়া আইছো, এখন কেনে মুখ বন্ধ করতায়? চুপ! আর একটা মাত মাতবে না। আর একটা মাত যুদি মাতস, তে আব্বা আব্বা মানতাম না, অনো ফিটানি আরম্ভ করমু তোরে। এই গিট্টু, যা আগ বাড়ছস আর বাড়িস না, বুঝছস নি? অনো আটকি যা, অনো আটকি যা। আমার সামনে তুই কিতা কইলে? আমার বৌমার গাত আত দিলিবে, তোর অত বড় সাহস? এ অত বড় সাহস তুই কই পাইলে? আব্বা, তুমারে তো আমি কইছি, তুমরা তুমরার মতো করি চলো, আমারে আমার মতো করি চলতে দেও। তুমরারে আর কুনুদিন কুন্তা কইতাম না আব্বা। যা, যা, কইস না। আমি কিতা এমন অপরাধ করলাম না গো ভাই, তুমি আমারে বাড়িত বার করি দিলায়। তে না কিতা করো, হি? কিতা করনি করায়? হারাটা দিন ও মাই চা দেও, ভাত দেও, পান দেও, অখান দেও, অখান দেও, কেনে, হি? ফুরিরে দুইটা দিন আমার লাখান জ্বালাইয়া দেখো, কিলা লাগে। এরে, তুমি কিতা আশ অই গেছো নি? হারা দিন খালি খাই, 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 খানির উপরে থাকো, কেনে বা? ও মাই, দেখো, তুমার হউর নু বেমারি, ঘন ঘন পেটো লাগি যায়, এর লাগি তুমারে সাতাইরায়। আচ্ছা গো মাই, আমি বুড়া বেটার অউ দুই চাইর ভাত চাইরটা চা, ওটা খুজিয়া তুমি বিরক্ত অইরায়। কই, আমি তো বিরক্ত অইছি না। আমার ফুয়ারে ছোট থাকতে পালিয়া আমি রুজর কাম করি করি আমার ফুয়ারে পালছি। কই, আমি একটা দিন তো কইছি না, বাবা, তুমি অত তাকে খাই খাই কষ্ট করি আমার ফুয়ারে পালছি। ও মাই, তুমি কেনে গো মাই অত বিরক্ত অইরায় তুমার ই বুড়া ফুয়ার লাগি? আমার ফুয়া যদি জানে যে তার বাপরে অলা তুমি মারিয়া মারতে বিদায় করি দিলায়, তো কিতা অবস্থা অইবো গো? কিতা অইবো নি? বুড়ার ঘরর বুড়া, দেখো ভিতরে ভিতরে কতখান বুদ্ধি। হাছানি, অখান নি তুমার মনে মনে মতলব আনছো। যদি খালি ফুয়ারে কওয়াত যাও না নি, ঘরো যাইমু, গিয়া দা আনমু, আর আগে লেখিয়া থইমু, তুমি আমার মৃত্যুর লাগি দায়ী। গলার মাঝে দা লাগাইয়া তুমারে ফাঁসাইয়া যাইমু। না গো, না, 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 লাগতো না। আমি যাইমু গি, আমি যাইমু গি, আমি বুড়া বেটা জেল আর তুমার জ্বালা আমি সহ্য করতাম পারতাম না। যাও, যাও, আমারে উদ্ধার করো। ও মাই, একটা কথা কইও রে গো, আমার ফুয়া আইলে কইও, তুমি ইলা আমারে বার করি দিছো না, আমি আমার স্বইচ্ছা আমি গেছি কুনু খানো। আর আমার ফুয়ায় আমারে তুকাইয়া পাগল অইযিবো, পাগল অইযিবো রে গো। কি নবঢঙ্গর মাত আরম্ভ অইছে। এরে, বালা মুখে করাম, তুমি ইন থাকি যাওগি। তার বাদে আমারে উদ্ধার করো গিয়া, তুমারে আমার আর সহ্য না বাবা, বাবা তুমি যাও। আরে, যাইরাম গি। আচ্ছা, যাইরায় তো বুঝরাম। তে একটা কথা কও চাই, তুমি যে তুমার ফুরির বাড়ি যারায়, গিয়া কিতা কইবায়? কইমু আর কিতা? মাই গো, বউত দিন তুমারে দেখছি না। বাবা আইছি তুমারে দেখা। তুমার ফুরিরে যদি জিকায়, তুমার ফুরিরে কইবায় বুলে, "রে পুত, আমি আইছি দেখাত, কয়েকদিন থাকতাম, আমার জানে টানের লাই।" খালি যদি ওটা কিচ্ছু মুখ থাকি বারয় আর হুনি আর আমারে দুষী বানাও, তে আর কিচ্ছু কইলাম না। আরে পুত, কইতাম না। আচ্ছা গো মা, ও জাগাত যদি তুমার বাপ অইতে, তো তুমি ও ব্যাপারটা করতে পারলা না নি? আমার বাপে তুমার লাখান এত জ্বালানি জ্বালাইলা না রে বাবা। যাও, যাও, গিয়া কয়েকদিন থাকিয়া আইও। আইও না তাড়াতাড়ি। জ্বালাইতে জ্বালাইতে একবারে আংরা। আরে নিয়তি। আমি কি টাকা ট্যাক্সি সারা করতে লইয়া? আরে নিয়তি, কপালো এতটুকু লেখন আছে। আজকে ঘর বাড়ি থইয়াও আমি অখন ফুরির বাড়ির বইতে লইলাম। কেনে? আমি কিতা বাচ্চারে মানুষ করছি না নি কষ্ট করিয়া? আজকে আমি এনে বাড়ির দুয়ারে দুয়ারে করে করে। সব কপাল, সব কপাল। ও দেখো। যে সুন্দর শাড়ি। সুন্দর অইবো না নি? বাজারো, দোকানো দেখতে দেখতে ও শাড়িটা আমার পছন্দ অইছে। আমার কাছে মনে অইছে ই শাড়িটা একমাত্র তুমার লাগি তৈরি অইছে। ওলো। আচ্ছা, তুমি যে আমারে ওটা ওটা আনিয়া দেও নি, আর সবসময় যে বাড়িত আও, আমার জামাই তো বাড়িত থাকে না, কই থাকে ইখান তুমি জানো। মানষে যদি দেখে, তে তো একটা কেলেঙ্কারি অইযিবো। কিওর সমস্যা অইবো? তুমি ইতা কিতা মাতো? আমি তো আছি, আমি তো তুমার লাগি সব সময় আছি। তুমার যদি কুনু সমস্যা অয়, আমি তুমারে গ্রহণ করমু। না, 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 ইখান তুমি ভুলেও চিন্তা করিও না। এমনে মানষে কইবো যে জামাই বিদেশ থাকে, বউ একলা একলা বাড়িত থাকি আর না জানি কিতা করে। ইতা চিন্তা তুমি ভুলেও মাথাত আনিও না। আমি আমার সংসারটা ভাঙতাম চাই না। ই কিতা কইলা ফিরোজা? আমি কিতা চাইমু নি তুমি আমার লাগি কুনু সময় অশান্তিতে থাকো? আমি কুনু সময় চাই না। আমি তো তুমারে বালা পাই, মনে প্রাণে বালা পাই। ইটা তো আমার দোষ না। আর আমি চাই না তুমি কুনু সময় অশান্তিত থাকো। অশান্তি যেহেতু চাও না, তুমি নিজে ঘরর দিকে খেয়াল করো, নিজে বউর দিকে নজর রাখো। ফিরোজা, তুমি কিতা? আমি ঘরর মুখা খেয়াল করতাম, আমার বউর মুখা খেয়াল করতাম। তাই 6টা বছর অই গেছে আজকে, 6টা বছর অইছে তাইর লগে আমি সংসার করলাম। অখন আমারে বাপ ডাক হুনাইতো পারের না। আর আমার বাপের কথা কইরাম, আমার বাপে তো তাইরে লইয়া ডাক্তারর কাছে আর কবিরাজর কাছে ঘুরাঘুরি কররা, আর আমারে আশ্বস্ত কররা, "বাবারে, একদিন অইবো, একদিন তুমার বাগানো ফুল ফুটবো।" গিট্টু ভাই, অত নিরাশ অইও না। তুমি হুনছো না নি, ব্রিটিশ এক মহিলা 96 বছর বয়সে মা অইছে, আর তুমার তো কয় বছর মাত্র। তুমি অপেক্ষা করো, ইনশাল্লাহ তুমার ঘরোও সন্তান অইবো। ভাবি, তুমি আমারে আর সান্ত্বনা দিও না। সান্ত্বনা হুনতে হুনতে আমার জীবনটা শেষ। আব্বায় সান্ত্বনা দেইন, বউয়ে সান্ত্বনা দেয়, তুমিও যুদি আমারে সান্ত্বনা দেও, তে আমি যাইতাম কই ভাবি? হুনো ভাবি, ই সান্ত্বনা আমার আর ভাল লাগে না। তুমি আমারে বালা পাইলে পাও, তুমি যুদি আমারে বালা না পাও, তে ডাইরেক্ট কই দেও, তুমার বাড়িত আমি আর আইতাম না। আরে গিট্টু ভাই, তুমি রাগ করো কেনে? তুমি আইতায় না কেনে আমার বাড়িত? রাগ করিও না, আমি তো জাস্ট তুমার মনে শান্তি দেওয়ার লাগি কইছি। আর আমার বাড়ি আইতায় না তো কই যাইতায়? তুমি আমার বাড়িত আইবায়। আমার বাড়ি তো খালিউ থাকে, তুমার ভাই তো বিদেশ থাকে। তুমি আইলে একটু গপশপ করা যায়, একটু সুন্দর সময় কাটানি যায়। এর লাগি তো আমি আই। আর তুমারে আমার কত বালা লাগে, আমি আসলে বুঝাইতাম পারতাম না। যুদি তুমারে আমার বিয়ার আগে পাইতাম ভাবি, তাইলে আমার ঘরো তুমারে আমি সাজায় রাখলাম অনে, আমার ফুলদানিত তুমারে আমি সাজায় রাখলাম অনে। ইস, দেখো কি রোমান্টিক ডায়লগ দিরা আমারে। হুনো, অত রোমান্টিকতা দেখাইন লাগতো না, যাও বাড়িত যাও এখন। ই কিতা কও ভাবি? আর একটু সময় থাকি না কেনে? আসলে তুমার কান্দাত আইলে আমি দিন দুনিয়া ভুলি যাই, সময় অসময় ভুলি যাই, খালি তুমারে দেখতে মন চায়। অইছে, আর দেখা লাগতো না, পরে মাইনষে দেখলে দেখাই দিবো বালা করি। যাও, যাও, বাড়িত যাও, বাড়িত গিয়া নিজর বউরে গিয়া দেখো বেশি করি। ভাবি, তুমারে আমি 100 বার কইছি যে তাইর নাম লইতায় না, এর বাদে কেনে তুমি তাইর নাম লও? কেনে লও? আচ্ছা, রাগ করিও না গিট্টু ভাই, রাগ করো কেনে? রাগ করতাম না নি? আমি তুমারে কইছি যে তুমার কান্দাত আইলে একমাত্র আমার দুনিয়াত তুমি ছাড়া আর একটা মানুষও নাই। আমার কপাল, আমার কপাল খারাপ। ও বুড়া বয়সো আমি ব্যাগ লইয়া মানষর বাড়ি বাড়ি ঘরে ঘরে চক্কর দিতাম। ও আব্বা, কিতা কইরা? আমি তো কিচ্ছু বুঝরাম না। কিতা অইছে? কইবায় নি আমারে? আর কিতা গো মাই, আমার হাসানর বউ। কিতা অইছে? কিতা করছে? বেটি আমারে কয়, আমি বুঝি না আসল লাখান খাই। বারবার বেটির গেছে চা খুঁজি, ভাত খুঁজি, আমি কিতা করতাম ও ভাই? আমার ডায়াবেটিস, আমার বারবার পেটর মাঝে ভুক লাগে। ও বেটির গেছে চাইরটা চাই করি বেটি। আজকে কিতা অইছে? বন্ধু, কও, কও। আজকে আমার ফুয়ার বউয়ে আমারে বার করি দিলাইছে। কয়, দুই চোখ যেবায় যায়, ওবায় যাইতাম। আর কুনু বায় যদি জাগা না পাই, তে ফুরির বাড়ি যাইতাম। ফুরিয়ে বুঝিন বুঝতো আমি কতটুকু জ্বালাই তাইরে। ও ভাই, আমি জ্বালাই কি? ও আব্বা, ইতা কইও না আব্বা, ইলান কইও না তুমি। তুমি বুঝাইতায় কেনে, তুমি জ্বালাইতায় কেনে? তুমি চিন্তা করিও না, আমি থাকতে তুমার কুনু চিন্তা নাই আব্বা। তুমি চিন্তা করিও না, তুমি বুঝাইতায় কেনে তুমার ফুরির কাছে। কিন্তু আমার কাছে তুমি থাকবায়। আমার মুখা চাও কেনে বেটি, ইখান আমার ঘর নি খালি, ইখান তো তুমারও ঘর। আমার বন্ধু অনো থাকবো, অনো খাইবো। কারণ অইলো আমি মদরিছ তো অখনো বাঁচি আছি, দুনিয়ার সবর গেছে বুঝ অইলো, এই মদরিছর গেছে আমার বন্ধু বুঝা না, কারণ আমার বন্ধু আমার লাগি। ইতা মাত বাদ দেও। অতীতরে কেনে টানিয়া আনরায়? আমি বিপদো পড়িয়া আইছি তুমার গেছে। তুমার মনে অইলে তুমার বন্ধুরে তুমার ঘরো জাগা দিবায়। আর যদি কও না, তে দেবা যে সুখ যাইবা যাইনি। তা পিছনে মাতাইন না। আব্বা। ও মাই, তুমার বাপ, তুমার বাপর গেছে আমি চিরঋণী। আইজ যে মদরিছ অনো খাড়া আছে, তারে একমাত্র অবদান অইলো তুমার বাপর। তুই মাতিস না, আমারে মাততে দে, কইতে দে, বুঝছস নি? কইতে দে। আমার ফুয়া গিট্টু অত ফালাফালি করইন, হে কিতা লাগি ফালাফালি করইন, তাইন তো অতীত জানইন না। গিট্টু যখন জন্ম নিত, তখন আমি মেডিকেল লইয়া গেছি তুমার হড়িরে, বুঝছো নি? আমার তো বিষ খাইবার একটা টেকা নাই, আমি গিয়া বেফেসো পড়ি গেছি। কিতা করবো, কিতা না, তখন আমার অউ বন্ধুই নিজর এখান বেবি ট্যাক্সি আছিল, চালাইতো, বেবি ট্যাক্সি খানতা বেচিয়া আমারে টেকা দিয়া, তার বাদে গিট্টুর জন্ম অয়, বুঝছো নি? আর অউ বন্ধু, অউ বন্ধুই আমারে খাড়া রাখছে। ও বন্ধু, তুমি যদি বুঝো, আমার ঋণর প্রতিদান তুমি দিতায়, দিয়া তুমার বাড়িত আমারে রাখতায়। ইজ্জত রাখার দরকার নাই বন্ধু, ইজ্জত রাখার দরকার নাই। আমার দুই চউখ যেবায় যায়, আমি ওবায় যাইমুগি। আব্বা, ইতা কিতা মাতরায় তুমি? তুমি কিতার লাগি প্রতিদান দিতায়? তুমি আমার বাড়িত থাকবায়, তুমার ফুরির বাড়িত থাকবায়। তুমি ইতা উল্টা পাল্টা মাত মাতিও না আব্বা, তুমি অনো থাকবায়। ও বন্ধু, তোর ঋণ কিতা আমি শোধ করতাম পারমু নি? ক্ষমতা আমার আছে নি? তুই খানো খাই ভাত খাইতাম পারি না, তোর ফুড়ির বাড়ি থাকতে। ও বাবা, হুনো, যাও, তোমার বাপরে গিয়া গোসল উসল করাও, ওরে তেল উল মাখাইয়া দেও। আমি যাইরাম বাজারো গিয়া আমার বন্ধুর পছন্দ মতো মাছ, মাংস আনবো, আর জমাইয়া একলগে কতদিন খাইছি না, খাইতাম। আচ্ছা, তা খাইমু। ও বিয়াই। তোমার বাবায় আমি কিতা কই না। ও, মানে? তুই কিতা, তোরে ঘরো থইয়া গেছি, আমার বাপরে ঘরো থইয়া গেছি। তুই কস আমার বাপ কই, তুই জানোস না? তোমার বাপে আমারে কইয়া গেছইন না, কই গেছইন, তুমি কানা কানা আমারে ভুল বুঝছো না। আমার বাপ কই, ক? আমার বাপ কই, না জবো করিলিমু, ক, আমার বাপ কই? তোমার বাপে আমারে কইয়া গেছইন, ও মাই, তুমরা সুখে থাকো, ভালা থাকো, তুমরা আমার লাগি চিন্তা কইরো না, আমার ফুয়াগুতারে কইও। আবার মিছা মাত মাতরে নি? আমারে। আবার মিছা মাত, আমারে আর মাইরো না। আবার মিছা মাত মাতরে। আর কুনু মিছা মাত মাতছি না আমি। আমার বাপ কই, ক? ক, মিছা মাত মাতরে না। কইয়া তো গেছইন না, কুনানো গেছইন। কইয়া গেছইন না মানে? মানে কিতা বে? আমি কিতা কইতাম? আমার বাপ কই? ওই, আমার বাপ কই? আমি জানলে কইতাম তোমার বাপ। বারো, তুই বারো, আমার বাড়ি থাকি বারো। আমি কইতাম বারো। না, আমি যে ঘরো আমার বাপ নাই, ই ঘরো তুই থাকতে পারতে না, বারো। তুমি এ মাত বাদ দেও, এক মাত বারবার মাতিও না। তুমি আমারে বিদায় কইরা দিলারায়। আমি এখন কই যাইমু? আমার যাওয়ার মতন কুনু জায়গা নাই। যাওয়ার জায়গা নাই যুদি জানোস, অনো যুদি থাকতে অইবো তুই, তে তুই আমার বাপর লগে উল্টা পাল্টা করলে কেনে? আমার বাপরে বাড়ি থাকি বার করলে কেনে বে? ওই, ওই কাল নাগিনী। আমি বুঝতাম পারতাম, আমার ভুল অই গেছে, আমারে তুমি মাফ কইরা দেও, তুমি কানা কানা আমারে দুইশো না। তার মানে তুই আমার বাপরে বার করিয়া দিছস? তুই ঘরর শত্রু বিভীষণ, তুই আমার বাপরে বার করিয়া দিলস। তুই কিতা বে, তুই আমার বউ অইয়া, আমার বউ অইয়া তুই আমার বাপরে সহ্য করতে পারলে না। তোর অত বিবেকহীন কেনে তুই? তুই আমার বাপরে কেনে সহ্য, আমার বাপরে তুই তোর বাপর লাখান দেখতে পারস না। ওই কাল নাগিনী, তুই আমার বাপরে কেনে বার করি দিলে? আমার ভুল অই গেছে, আমারে মাফ করি দিলাও। তোরে কিতা মাফ করতাম বে? তোরে কিতা মাফ করতাম? তুই আমার বাপরে সহ্য করতে পারছস না, আমার বাপরে বার করিয়া দিলাইছস। তোরে লইয়া আমি সংসার করতাম না, তুই তোর যা, তুই তোর রাস্তায় বাদ। কই যাইতাম? আমার যাওয়ার জায়গা আছে নি? তুমি আমারে ভুল বুঝছো না, আমারে মাফ করি দাও। তুই শিকার আইছস, তুই আমার বাপরে বার করিয়া দিছস। ওই, ওই। তুই শিকার আইছস? ওই, আমি আমার বাপ অখন কই? আমারে প্রত্যেকটা দিন তোমার বাপে জ্বালাইন, আমি ভাত দেও, চা দেও, পানি আইনা দেও। খালি মিছা মাতে রে, খালি মিছা মাতে। আমি তো শিকার ছাড়া। পরে সে কই আপার বাড়ি যাও গিয়া, কই একটা দিন থাকিয়া। আমারে অতিরিক্ত তোমার বাপে জ্বালাইন। হুন, আমি তোরে এক কথা কই, সাফ সাফ, যে ঘরো আমার বাপ নাই, ই ঘরো তুই থাকতে পারতে না। আমার বাপরে তুই সহ্য করতে পারছস না, আমি তোরে সহ্য করতে পারতাম না। তুই তোর রাস্তা মাপ। আমি কই যাইতাম? ই আমার যাওয়ার জায়গা নাই, বারবার। তুই আমার বাপরে বার করলে কেনে বাড়ি থাকি? তোমার বাপে অমন জ্বালানি জ্বালায়, আমার আর সহ্য করার মতন নায়। ও, আমি কইছি, আমি এখন ওই কিতা অপরাধ করছি নি? কাপড় লো, কাপড় লো, কাপড় লো, ব্যাগ লো, তুই তোর বাপর বাড়ি যা। এরে, আমারে ছাড়ো। আমি ভুল করছি, আমি তো শিকার ছাড়া। আমি আব্বার টান যাইমু, আমারে লইয়া যাও। মাফ চাইমু, আব্বার পাও হাতো ধইরা বাড়িত লইয়া আইমু। আমার ভুল অই গেছে। কিতা করে? আমার বাপর টাইন মাফ চাইতে, আমার বাপর লগে ভুল করিয়া তুই করে মাফ চাইতে, আমার বাপে কিতা তোরে মাফ করবা নি? এরে, একটা বার আব্বার টাইন লইয়া যাও, আমি আব্বার হাতো পাও ধইরা বাড়িত লইয়া আইমু, আমারে মাফ। তোরে আমি লাস্ট একটা সুযোগ দিলাম, যুদি আমার আব্বায় তোরে মাফ করইন, আমি তোরে লইয়া ঘর করমু, আর যুদি আমার আব্বায় তোরে মাফ না করইন, তুই আমার ঘর করতে পারতে নায়। আয়। তুমি ইলা মাতিও না, আব্বায় আমারে মাফ করিয়া দিবা, আমি ছিলাম। পরে বুঝমু, আয়। আয়, আয়। কাল নাগিনী আমার বাপরে বার করিয়া দিয়া আমার লগে ঘর। আমার আব্বা, আমার আব্বা অইছে তে কিতা অইছে? ওই, ওই, বাপ অইলাম তে কিতা অইছে? কারণ আমার ঘর তো তুমি অইছো না তো, তুমার ঘর থাকি না আমি অইছি, বুঝছো নি? আব্বা, রাস্তার মাঝে খাড়াইয়া তুমি কেনে আমারে বেইজ্জতিটা কররায়? তুমি কই যাইতায় আছলায় যাও, আমারে আমার কামো বাধা দিও না। কিওর কাম? তুমার লগে তো আমার কুনু কাম নাই। চাচাজি কিতা কর অখান আগে হুনো। হুনো গো মাই, আমার গেছে আর তুমি সাধু সাজাত যাইও না, বুঝছো নি? কে কিতা কররা না কররা, ইখান আমার বালা করি জানা আছে, বুঝছো নি? আমার ফুয়া নষ্টর কারণ অইলো গিয়া, এখন দেখরাম মনে কয় তুমি। চাচাজি, আপনে ই কিতা মাতরা? মাততে মাততে কিন্তু বেশি মাতিলাইরা। আপনে কইরা যে আপনার ফুয়া নষ্টর কারণ আমি। আমি কিতা করছি, হি? আপনে কিতা করছইন নানি? ও মাই, তুমি কিতা করছো না করছো, ইখান আমারে হিকানিত যাইও না। আমি সবতা জানি, সবতা বুঝি, দাড়ি মুছ এমনে পাকছে না, বুঝছো নি? হিকতে হিকতে পাক। তুমি কিতা কররা, তুমি নিজে বুঝরায় নি, হে? চাচাজি, আপনে কিন্তু বেশি মাতিলাইরা অখন। আরে, তুমি মুখ বন্ধ করো। আব্বা, তুমি কিন্তু বেশি করিলাইরায়। তুমারে আমি কইছি না নি যে তুমি আমার কুনু কামো বাধা দিও না, তার বাদেও কেনে মাতো। আর আমি কিতা, ইনো কিতা নষ্টামি দেখছো বা আবার কিতা খারাপ কাজ দেখছো এই, তুমি? এই, আর গলা বাড়াইস না। আর গলা বাড়াইস না, যা বাড়াইছস অনো আটকি যা। হুন, আমারে অত আড়ুয়া ভাবিস না, বুঝছস না? আমি তোর বাপ, তোরে জন্ম দিছি আমি, আমি সব জন্ম দিছো, তুমি জন্ম দিছো, আমারে উদ্ধার করিলিছো। বারবার কইরা যে জন্ম দিছো, জন্ম দিছো, জন্ম দিয়া কিতা করছো? একটা বউ, 6টা বছর ধরি সংসার কররাম, অখনো পর্যন্ত কুনু বাচ্চা কাচ্চার মুখ দেখরাম না। তুমি খালি অউ ডাক্তরর কাছে যাইরায়, কবিরাজর কাছে যাইরায়, যাইরায়। তুমারে আমি বারবার কইছি যে ওগুরে তুমি খেদাও, খেদাই আমারে বিয়া করাও। কই, তুমি তো আমার কথা হুনছো না। তে তুমি জন্ম খালি দিছো আব্বা, আর কুনতা করছো না আমার লাগি। আও, আও। একটু রে। তুমি যাও, আমি আইরাম। চাচাজি, সবসময় অন্যর বইনদের দোষ দেখইন না যেন, নিজের ঘরের বউয়েরও দোষ দেখইন যেন, আর নিজের ঘরের মানুষেরও দোষ দেখইন যেন। আমি একলা মানুষ, আমার লগে আমার ছোট ভাই টাই দেওর টেওর তো থাকতেই পারে, আমার কাম কাজ তো আমার জামাই যেহেতু দেশো নাই, ইখান করতেই পারে। মাই গো, না, তুমার কুনু দোষ না, দোষ অইলো আমার কপালর আর আমার ফুয়ার, বুঝছো? আমার ফুয়ার। এ কয়, আমি তার লাগি কিতা করলাম, কিতা করলাম, কিন্তু তার মায় তারে জন্ম দেওয়ার বাদে তার মা মারা গেলা, আর তারে দুধর বাইচ্চা থইয়া, একদিনর বাইচ্চা থইয়া আমি কি কষ্টে লালন পালন করিয়া তারে বিয়া দিছি। হে কয়, আমি তারে কিতা করলাম, কিতা করলাম, কুনতা করলাম না, বুঝছো নি? চাচাজি, আমারে অতটা বুঝাইন লাগতো না, আমি কিতা বুঝি না নি? আমি একলা বাড়িত থাকি, তার মানে এই না যে আমি কিচ্ছু বুঝি না, আমিও হকলতা বুঝি। মাই গো, তুমি যেলা বুঝো, ওলা বুঝ লইয়া থাকিও, যেহেতু তুমার বেটা বিদেশ থাকইন, ওলা যাতে মানষে মানুষ হালতে কয়, ওখানতা করিয়া থাকিও, বুঝছো নি, যাতে মানষে খারাপ। অইছে চাচা, আমার আর আপনারে বুঝানি লাগতো না, আমার যথেষ্ট বুঝ আছে। আছে তো গো মাই, বুঝ ইখান তো আমিও বুঝি, কিন্তু কিতা করি? বুঝ অইলো আমার কুলাঙ্গার। এই! এই! ই ফকিররে আমার বাড়িত কে জাগা দিছে? কে জাগা দিছে? দামান বেটা বালা নি বা? তুমি কোন সময় আইছো? এই, এমনেও তোরে আমি বাইর করতাম পারলাম না বাড়িত থাকি। তুই এক ফকির, আরেক ফকিররে কেনে জাগা দিছস? কেনে জাগা দিছস আমার বাড়িত, ক? এরে, তুমি ইলান মাতরায় কিতা? কিলাখান মাততাম? কিলাখান মাততাম তুমার লগে? তুমার লগে কিতা আদর করিয়া মাততাম নি? ও বেটা বাবাজি, আমি রে পুত একটা বিপদো পড়িয়া তুমার তানর বাড়িত আইছি। ইলা ব্যবহার করলা কেনে আমার লগে? ও আব্বা, তুমি দামান কারে ডাকরায়, আর বাবাজিও বা কারে ডাকরায়? তাইন না তুমার দামান রইছইন না বা? জামাই রইমু কিলা? তুই যেলা চাইরে ওলার আমি চলতাম পারলাম না, এরলাগি তোর জামাই রইছি না আমি। আইজ থাকি 6টা বছর, 6টা বছর ধরি তুই আমারে বাপ ডাক হুনাইতে পাররে না। অখন তুই আমারে কইরে আমি তোর জামাই রইছি না, না নি? ও বাবাজি, বাবাজি, বাইচ্চা কাইচ্চা দেওয়া না দেওয়া সব আল্লার ইচ্ছা। হ্যাঁ, ইখান মানি আমরা উছিল্লা করতাম। আল্লাহ আল্লাহ করো, আল্লাহ দিবা রে পুত। আল্লার দুয়ার কুনু সময় খালি থাকে না। দেখবা নে আল্লায় একদিন তুমারও কুল ভরি আল্লায় সন্তান দেখানি দিবা। আব্বা, আমি আমার হউররে উঠতে বইতে আমি আমার হউররে বুঝাইরাম যে আব্বা, তানর বাপ ডাক হুনার দরকার, তানরে একটা বিয়া করাই দেন। কিন্তু আমার হউর হুনতে রাজি না। হুনতে রাজি অইবো কিলা? হুনতে রাজি অইবো কিলা? তুমি যে ফেঙ্গাইয়া, ললাইয়া, বেলাইয়া আমার আব্বার মাথা খাইলিছো, মাথা খাইলিছো। অখন খালি তুমার সব কথা আমার আব্বায় হুনইন, আমার কুনু কথাও হুনইন না। আমি তো আব্বারে কইছি আপনারে বিয়া করাই দিবার লাগি। এই, আবার তর্ক করস কেনে? তর্ক করস কেনে? তর্ক করিও না রে, তর্ক করিও না। ও বেটি, জামাইর লগে তর্ক করলে গুনা অইবো। তুমি এক কাম করো, যাও, যাও, কাপড় পরা আটাইয়া ব্যাগ ভরিয়া কই আর বাপর লগে যাইবা, বাপর ভাঙ্গা ঘরো থাকবা, বাপে যেতা খায় অতা খাইবা। যাও, এরে হুনো, বিয়াইরে আমি বুঝাইমু। ওই, যাও, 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 যাও। আব্বা, আপনারে অসংখ্য ধন্যবাদ, কারণ আমি কওয়ার আগে যেহেতু আপনে বুঝিলাইছইন, তাই গেলে আমার একটা কুল অইবো, আমার ঘরো প্রদীপ জ্বলবো। আপনে আপনার ফুরিরে লইয়া যাউক্কা। ও ফুরি, অবো কেনে রানী খাড়াই থাকলে নি? যাস না! তোর বাপ গরিব অইতা পারে, তোর বাপর তলায় তলিতে পারে, কিন্তু মান সম্মান খুয়াইছস না, মান সম্মান আছে। বাবা, আমার একটা কথা হুনো না, আমার হউর বেমারি মানুষ, তানরে ইলা থুইয়া কিলান যাইমু? আগে আব্বা আউক্কা, পরে আব্বারে কইয়া তারপরে যাই। ও দেখছইন, ওখানো তাইর পলিসি। তাই আমার আব্বার মগজ উগজ সবতা খাই দিছে। আব্বার কাছে লেলাইয়া বেলাইয়া কান্দিয়া কাটিয়া তাই 6টা বছর ধরি আমার সংসারো আছে। আব্বা, আপনে কউক্কা, আমি কিলা সহ্য করতাম? আজকে 6টা বছর ধরি তাইর লগে আমি সংসার করলাম, কিন্তু বাপ ডাক হুনতাম পারলাম না। আপনে যেহেতু বুঝিলাইছইন আব্বা, আপনারে অসংখ্য ধন্যবাদ। আব্বা, আপনে আমারে একটা কথা কউক্কা, ই বয়সে যদি আমি বাপ ডাক না হুনতাম পারি, আরো 10 বছর পরে বিয়া করলে কিতা আমি বাপ ডাক হুনতাম পারমু নি আব্বা? না কিতা কেউর ফুড়ি আমার কাছে বিয়া দিবো? বিয়া দিতো না আব্বা, কেউর ফুড়ি বিয়া দিতো না। ইয়াল্লা। আসসালামু আলাইকুম। কিতা অইছে? ই রাস্তা দিয়া ভাবিরে মারতে মারতে কই লই দিলা? তানর খাইছলত বেশি বালা, অতার লাগি তানরে মাররাম। ভাবি, কিতা অইছে? ভাবি, আমার হউররে দেখছইন নি আপনারার গাঁওত আইতে? না তো, তানরে দেখছি না। কিন্তু তো, আচ্ছা, ই মাইরধরর কারণ কিতা? ই রাস্তার মাঝখানো? হ্যাঁ? ই কিতা কইন? আমার আব্বা ই গাঁওত আইছইন না। তাইলে গো, তাইলে তোর কপালো খরাপি আছে। আইজ তোর কপালো খরাপি আছে। এরে, আমরা যাই না ছোট আফার বাড়ি পর্যন্ত। এ রাস্তাত কিতার লাগি মাতরায় মানুষরে হুনারায়? আচ্ছা, সমস্যাটা কিতা অইছে? বাড়িত কুনু দরবার লাগছে নি? আর চাচাজি কিতা বাড়ি থাকি বার অই গেছইন নাকি দরবার করিয়া? চাচাজি বার অইছইন না গো বইন, এই কালনাগিনী আমার বাপরে বাড়ি থাকি বার করিয়া দিলাইছে, তাই একলা সুখে থাকার লাগি। ছি, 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 ভাবি, আমি ইতা কিতা হুনলাম? বইন গো, আমার ভুল অই গেছে। আইজ তাইন বুড়া মানুষ, তাইনরে যত্ন করতাম আছলাম, কিন্তু আমি তাইনর লগে অবিচার করছি। অত লম্বা চুরা মাত মাতি লাভ নাই, আমার বাপরে যদি পাই না, তোরে আমি ঘরো রাখতাম না। এরে, তুমি রাগ কইরো না, কইছি তো আব্বারে যেলা পারি অলা বাড়িত লইয়া যাইমু। ই কিতা কও ভাবি, হে? রাগ করতে না, রাগ করতে না তে কিতা করতা? তুমার ঘরো শ্বশুর আছে, ইখান তো তুমার ভাগ্য। আমরা বাড়ি ঘরো মানুষ পাই না থাকার লাগি। আর একটা বয়স্ক মানুষর সেবা করা কতখান সওয়াবের কাজ ইখান জানো নি? আর শ্বশুর মানে তো গো তুমার আব্বা। তুমি তো তানরে দেখশুনা করিয়া রাখতায়, আদর যত্নে রাখতায়। তাইনর দোয়া যদি পাও, তে তো তুমার সংসার সুন্দর অইতো। ওগো ভাবি, আমারে আর শরম দিও না, আমার ভুল অই গেছে। আব্বারে পাইলে আব্বার পাও ধইরা লউটি থাকমু, যতখান ধরি আমারে মাফ কইরা দিছইন না, আমি পাও ছাড়তাম না। খবরদার, এক পাও আগ বাড়বে না। আমার ঘরর, আমার বৌমারে লইয়া তুই আমার বাড়ি থাকি যদি বারস তোর ঠেং আমি কাটিয়া ফালাই দিমু, চিনস নি আমারে? কিতা চিনতো? কিতা চিনতো তুমারে? আমার বউ, আমি কইছি বার অইয়া যাইতো গি, তুমি আটকানির কে? গিট্টু রে, গিট্টু, তুই আমারে মাতাইয়া লইস না, কিবা না আইজ লাঠি তোর মাথাত, আমার মাথাত ভাঙ্গি আমি নিজরে শেষ করিলাই, বুঝছস নি? আব্বা, বাদ দিলাইন না, কেনে ই চিল্লাইরা? আমিও এমন জামাইর ঘরো করতাম চাই না, যে জামাইর ঘরো আইয়া আমার বাপ একটা রাইত তো দূরের কথা, কয়েকটা ঘন্টাও থাকতো পারছে না। এমন জামাইর ঘর আমি করতাম চাই না, আব্বা। পারে না রে, পারে না। জামাইর মুখে মুখে তর্ক করতে পারে না। বন্ধু, আমারে মাফ করিস। বন্ধু, আমারে মাফ। খাড়া। তুই ইলা যাইতে পারতে না। আব্বা। ইলা যাইতে পারতে না। তুই জানোস নি কারে বাড়ি থাকি বার করতে চাইরে? দুইটা ফকির, দুইটা। কারে ফকির কইরে? আব্বা। তুই কারে ফকির কইরে বে? তুই চিনস নি কে? চিনস নি? হ্যাঁ? তুই আইজ কার কারণে এই দুনিয়ার আলো বাতাস দেখরে আর অত বড় অইছস জানোস নি কে? আমার জানর দুস্ত। তুই যে সময় জন্মগ্রহণ করস, তোর মারে নিয়া আমি যখন মেডিকেল ভর্তি করি, ডাক্তরে কইছে জরুরি ভিত্তিতে অপারেশন করা লাগবো। আমার আতো কানা কড়ি নাই, আমি দিশাহারা, কুনবায় যাইতাম টেকার লাগি। ডাক্তরে কইছে হয় মা বাঁচাও, নাইলে বাইচ্চা বাঁচাও। তোর মায়ে কইছে আমারে বাঁচানির দরকার নাই, আমার বাইচ্চা বাঁচাও, আমার বাইচ্চা। ও বন্ধুই, তার শেষ অবলম্বন এখান বেবি ডেস্কি আছিল, ওখান বেচিয়া আমারে আনিয়া টেকা দিছে। অউ টেকা দি তোর মার অপারেশন অইছে, অওয়ার বাদে তুই দুনিয়ার আলো বাতাস দেখছস, আর অউ মানুষরে তুই বিদায় করি দিলে রে ফকির কইয়া। ও কিতা কও আব্বা? ও কিতা কও আব্বা? আব্বা। উঠো বাবা। আব্বা, আপনে আমারে মাফ করি দেউক্কা। আমি ভুল বুঝছি। আমি বুঝতা পারছি না। আমি বুঝতা পারছি না, আব্বা। আমি অত অমানুষ অই গেছি, কিন্তু মানুষ দুইজনর লগে কত অমানবিক আচরণ করছি, আব্বা। চুমকি, তুমি আমারে মাফ করি দেও, চুমকি। তুমি আমারে মাফ করি দেও। অখন মাফ চাইরে কেনে, অখন মাফ চাইরে কেনে, প্রতিদান দিতে চাইরে নি? ও প্রতিদান তুই না নি? ও প্রতিদানর প্রেক্ষিতে যদি তুই মনে করস যে আমার বন্ধু তোর বাড়িত থাকতো না, আমার বন্ধু তোর বাড়িত থাকতো না, আমার বৌমা তোর বাড়িত থাকতো না, এমনকি আমিও থাকতাম না। তুই তোর বাড়ি লইয়া থাকবে, আমরার দুইও চউখ যেনো যায় অনো যাইমু। আল্লার দুনিয়ায় কত বড় থাকার অভাব আছে নি? না, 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 আব্বা, তুমি আমারে ভুল বুঝিও না, আব্বা, তুমি আমারে ভুল বুঝিও না। আমি তুমারে কথা দিলাম, আব্বা, আমি যে ভুল করছি, ই ভুল আমার আর জীবনে করতাম না। আব্বা, তুমি হয়তো ভাবরায় যে আমি সব কথা হুনি আমি প্রতিদান দিতাম চাইরাম, আব্বা। আসলে প্রতিদান দিতাম চাইরাম না। আমি তুমার বন্ধুর ফুরিরে, আমি তুমার বন্ধুর ফুরিরে সসম্মানে আমি রাখতাম চাইরাম। এতে আমার বংশপ্রদীপ জ্বলুক আর না জ্বলুক, কুন্তা অইতো না, আব্বা। এরে, তুমি হাছা কইরায় নি? অয় চুমকি, আমি হাছা কইরাম। আমি আসলে সন্তানের আশায় আমি অমানুষ অইগেছলাম। আমার আব্বায় আমার চউখ খুলিয়া দিছে। আব্বা, আমি আসলে ভুলি গেছলাম যে আল্লাহ তাআলা যদি সহায় না অয়, তে কুনু মানুষের দ্বারা সম্ভব না। হে বাপ অওয়া বা মা অওয়া, আমারে তুমরা মাফ করি দেও। আমারে তুমরা মাফ করি দেও। বন্ধু, যাইতাগি নি অখন? যাগি, যাগি, যাগি। না বন্ধু, ই সাহস আমার আর নাই। ই সাহস আমার আর নাই। আমার ই সাহস নাই। আমি থাকবো। আয়, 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 বাবা, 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 মাফ করি দিলাম, আব্বা। তুমরা কেনে আইছো ইনো? ইনো কেনে আইছো? উঠো রে পুত, উঠো, যাও, যাও। আমি আমার আব্বা। না, আমি যাইতাম না। আব্বা, আব্বা, তুমি যদি বাড়ি যাও না, আব্বা, অউ মুহূর্তে আমি তুমার সামনে আমি তিন কথা কই, আমি তাইরে ছাড়ি দিমু, আব্বা। এখন কিতার লাগি আইছো? এখন কিতার লাগি আইছো আব্বারে নেওয়ার লাগি? তুমি যদি মানুষ থাকতায়, তাইলে তুমার বউয়ের অত বড় সাহস অইগেল যে না রে বেমারি বইন। আব্বারে বাড়ি থাকি বার করি দিলায়। আমি কিচ্ছু জানি না রে বইন, এই কাল্লাগিনিয়ে জানে রে বইন। ও আব্বা, আমি তো জানি আমি ভুল করছি, এ ভুলর মাফ নাই আব্বা। আমি যদি আপনার ফুরি অইতাম, আপনে কিতা মাফ কইরা দিলাইন নি আব্বা? ও আব্বা, আমার মুখেদি চাইয়া আপনে মাফ কইরা দিলাইন আব্বা। আর জীবনে ইটা অইতো না, আপনারে আমার মাথাত কইরা রাখমু আব্বা। শেষে একটা সুযোগ দিলাইন আব্বা। ও আব্বা, মানুষ মাত্রই তো ভুল। আব্বা, আমি বুঝিলাইছি আব্বা, তুমার মনো যে কষ্টটা অইছে, ওই কষ্টটা তুমি বুঝতে পারো না আব্বা। আমি সকলরে সাক্ষী রাখিয়া অউ মুহূর্তে আমার বউরে আমি তালাক দিলাম। এক তালাক। খবরদার কইরাম হাসান, আর যদি এক কথা কইবে, তোর জিভটা টাইন্না আমি ছিঁড়িলিমু। তুই কোন আকলে বুঝলে আমার বৌমারে তালাক দিতে? দেখো নি কত বড় সাহস। আব্বা রে বা, আমি বাড়িত আছলাম না রে বা, আব্বা। তুমি কষ্টটা পাইলিছো আব্বা, আমি বাড়িত আছলাম না। আমি বাড়িত থাকলে এই কাল্লাগিনিয়ে তুমারে কিচ্ছু বাঁচাও যাইতো না। আব্বা, আমারে মাফ করি দেইন না, আল্লাহর ওয়াস্তে। আমি সবার গেছে মাফ চাই, আমার জীবনে ইতা অইতো না আব্বা। বৌমা, তুমি যখন আমারে বাড়িত বার করিয়া দিছো, বড় কষ্ট পাইছি বৌমা, বড় কষ্ট পাইছি। কিন্তু না, অখন ই কষ্ট ভুলি গেছি। বুঝলাম যে তুমরা ও ভুলটা বুঝতায় পারছো, আমারে নেওয়াত অই গেছো, সবার কষ্ট ভুলি নিছি বন্ধু, কষ্ট ভুলি নিছি, আমার আর কুনু কষ্ট নাই। বন্ধু, বৌমা, একটা কথা কই, কুনু সময় হউররে হউরর মতো করি দেখিও না, বাপ হিসাবে দেখিও, দেখবা ই সংসারো শান্তি আর কুন্তা থাকে না। বন্ধু, যেহেতু তুমি আইছো, আমার বৌমাও আইছইন, আমার পুতরা বেটাও আইছইন, তাইলে তুমি এক সপ্তাহ আমার বাড়িত থাকিয়া আনন্দ ফুর্তি করি যাইবায়, এর আগে আমার বাড়ি থাকি বারইতা পারবায় না। বৌমা, আব্বা। যাও গিয়া রান্দা বাড়া করো, খানি অইবো।